아침에 일어났을 때 입안이 텁텁하고 불쾌한 냄새가 나서 속상하셨나요? 어젯밤 얼굴 쪽으로 켜두고 주무신 미니 선풍기가 원인일 수 있어요. 시원해서 켜두셨겠지만 밤새 분 바람이 입안침을 싹 말려버렸거든요. 침이 마르면 입속 유익균이 줄어들고 밤사이 올라오는 미세한 위산 역류와 만나 구강 마이크로바이옴이 깨지게 됩니다. 이럴 땐 침으로 사르르 녹는 스와로젠으로 구강 유익균을 채우고 물리적 보호장벽을 형성해 주는 것이 큰 도움이 돼요. 상쾌한 아침을 만드는 더 자세한 수면 루틴은 프로필 링크에서 확인해 보세요.